สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของแม่เก๋ด่วนๆ เด้อนะครับ แม่เก๋ฝันดีแล้วเด้อนะครับ หมอรวยตามให้แล้ว เป็นเลขลาวมื้อนี้นะครับ เพิ่นบอกว่าฝันดีคักนะครับ หาบข้าวหาบน้ำฝันแบบนี้ น่าจะมีโชค ลองไปติดตามว่าเพิ่นได้ตัวใด ฝันแบบใด ไปติดตามรับชมกันเลยครับ สวัสดีครับแม่เก๋ครับ จ้า เนาะ มาตามแนวทางหวยลาวแม่เก๋ เห็นเอฟซีถามหาหลายๆ ว่ามันลงแต่เช้าแนวซั่น จ้า โอ้ เช้าสุดก็ได้เที่ยงแล้วพี่น้องเอ้ย นะครับ วันแม่เก๋ฝันใหม่ไป ฝันแล้วจ้ะ ฝันมื้อใด เมื่อคืนนี่บ่ จ้า ฝันว่าได้ เว้าสู่พี่น้องฟังนำแหน่ ได้ฝันว่าเก๋ไป ได้ไปไฮ่นาผู้ใดบ่ ไฮ่บักใหญ่เลยไหม เพิ่นไถนา เพิ่นสิหาบกล้าลงนา แล้วผู้เฒ่ามีสองคนผัวเมียน่ะ แล้วเก๋ก็ ของเพิ่นหาบบ่ได้ เพิ่นหาบ เพิ่นคล้องแม่ เก๋ได้บอกว่า แม่ เอาบ่แม่ พอแล้วเก๋หาบให้ เก๋ก็เลยหาบ ก็ได้หาบไปฮอดไอ้บ่องตะกร้าที่เพิ่นไถนากันแล้วนะ ที่ว่าสิดำนะ เก๋ก็ได้เอากล้าลงไปให้เพิ่นอยู่ไฮ่นา แล้วยืนสักพักแล้วหันกลับมา แมวมีควายน้อยเป็นฝูงเลย ลงไฮ่นาเพิ่น ลงไฮ่นาสีดำอะนะ แล้ววันนี้ผู้เฒ่าสองคนเพิ่นก็เลยไล่ แต่ว่าเก๋ก็เบิ่งแป๊บเดียว แล้วเก๋ก็ย่างกลับมา แล้วเก๋ก็ตื่น เก๋บ่ฮู้ว่าไล่ได้บ่ได้ แต่ว่าไปอยู่ไฮ่นา ตอนเก๋ย่างกลับมาก็ยังอยู่ไฮ่นา หม่องเพิ่นสิดำนาอยู่ คือแม่เก๋ อันสองเฒ่านี่เพิ่นสิหาบบ่าแก๊สบ่ หรือเพิ่นเป็นหยังก่อ เพิ่นหาบแล้วหลังเพิ่นค่อมแหม โอ้ เพิ่นเฒ่าแหม หาบบ่ไหว นี่เก๋ โอ้ เก๋ได้ยิน เก๋เลยว่า โอ้ เอาแม่ เก๋หาบให้ เก๋ว่า เอาแม่ พอมาเก๋หาบให้ เก๋ได้หาบ หาบไปหม่องไฮ่นาเพิ่น ไฮ่นาหม่องที่เพิ่นจะ เออ มันสิเป็นเลขหาบเด้อ เท่านั้นน่ะ คือเจ้าเป็นแม่หญิงเนาะ นำสี่ กล้าหรือข้าวนี่เป็นเก้าเด้ 494 บ่ หรือสิกันแน่ก็เป็น 646 กันเก้าเป็นหก เอา จังซี้นะ อ้ายบ่เอาไม้บ่ ไม้บ่เด้ อ้ายคือว่าไม้มันเป็นหนึ่ง มัน อ้ายคือว่าไม้มันเป็นหนึ่ง บ่ ส่วนใหญ่เลขหาบมันสิบ่มีไม้ เพราะบ่ได้ไล่ไม้เฮ็ดนะ หมายถึงว่าคนหาบ จ้ะ จึงหาบของ มันออกเลขนั้น มันบ่ได้ออกเป็นว่ามีไม้ มันจะออกเป็นว่าเลขหาบ อ๋อ จังซี้นะ เออ จ้ะ ก็เอาลง เก๋ตีเอง เก๋คือ มันเก๋ตีเอง เก๋ว่าเก๋เป็นสี่ เก๋เป็น ไอ้ เก๋ก็ตีไม้ เก๋ว่าตีกล้าไง เก๋ก็ตีเองผู้เดียว เก๋ตี 41 อะนะ โอ้ 41 เดี๋ยวลงให้ เอามักก็อยู่ลงให้ แต่ว่าหมอรวยตีเอง หมอรวยตี มันเป็นเลขหาบ แม่หญิงหาบกล้า กล้า มันเป็นเลขหาบนะ มันเป็น 949 กันแน่คือ 646 จ้ะ เออ แต่ว่า จ้ะ ควายน้อยหลายหลายสิเป็นเลขเบิ้ลเด้เนี่ย จ้ะ เขาว่าน้อยเป็นหนึ่งเนาะ จ้ะ ไอ้ตีตัวหนึ่งคือ 411 หมอรวยตี 411 หรือ 441 ก็ได้ จ้ะ จ้ะ ก็สิตัดให้เนี่ย ตัดให้เป็น 41 11 44 จ้ะ จ้ะ เลขตัดเลขหาบก็คือ แต่ว่า 49 เออ 49 46 เนาะ กับ 64 เอาอะครับ ให้เบิ้ลก็ ควาย ให้เบิ้ลตัวใด เออ บ่ เดี๋ยวเอาใหม่ดีกว่า มันสิหลายตัว มันสิหลายตัว เอาบ่เบิ้ล จ้ะ บ่ มันเบิ้ล ควายหลายก็ต้องเป็นเบิ้ลคือกัน มันก็สิเป็นมีเบิ้ลน่ะนะ เบิ้ลก็ 44 ต่อไป ข้อยตีได้นี่ จ้ะ 44 11 จ้ะ เออ มันหาบมันเป็น 99 66 ก็ได้ จ้า ให้เบิ้ลได้เนี่ย จ้า แต่ว่าให้เลขหาบหมอรวยตี 949 จ้า 646 นี่กัน เออ จ้า แต่ว่าให้ควายน้อยหลายเนี่ยมันสิเป็น มันหลายแฮง มันจะเป็นเบิ้ลนะ ให้ตัดก็คือ 49 จ้า 46 นี่ละ เอา จ้า จ้า เอา ทำนี่ล่ะ มันต้องมาหลาย แม่เก๋มัก 41 นำบ่ แม่เก๋ชอบ 41 เนาะ มัก 41 ชอบ โอเค จ้า เอา ไปตีซอยเด้อบาดเนี่ย เรียบร้อย ตีเลย ก็สิเน้น 949 เนาะ จ้า แล้วก็ควายน้อยหลายสิเบิ้ลเด้อบาดเนี่ย เบิ้ลก็ 44 11 นี่ล่ะ จ้า น้อยเนาะ จ้า แม่เก๋มัก 41 เออ โอเคเนาะ จ้า เอาส่ำนี้เนาะ จ้า 49 46 จ้า 49 46 แต่ว่าให้เบิ้ลนี่ เบิ้ล 44 11 จ้า เพราะว่าควายน้อยมันหลายหลายนะ จ้า ผู้เฒ่าสองคนก็เป็น สิเอาบ่ หรือบ่เอาเนาะ มันสิหลาย จ้า 92 ก็ได้แต่ว่ามันก็สิหลายโพดเนาะ มันจังได๋ จ้า มักบ่ จ้า บ่ จะมักบ่ 29 บ่น่าเกี่ยวเนาะ ผู้เฒ่า เพราะว่าผู้เฒ่าบ่ได้หาบ เจ้าเป็นผู้หาบเนาะ จ้า แม่เก๋เป็นผู้หาบนะ เออ ก็เพิ่น จ้า ผู้เฒ่าสองคนมาไล่ควายเนาะ ส่ำนี้ล่ะ มันสิหลายโพดแม่เก๋ จ้า หาบหมดแล้วก็ที่ 949 หรือ 646 ไอ้เบิ้ลก็ 66 99 44 11 ควายมันหลายอะนะ จ้า ควายน้อยหลายหลาย มันลงไฮ่นา จ้า เออ จ้า แม่เก๋มัก 41 โอเคเนาะ ประมาณนี้เนาะ จ้า จ้า เอ้ ผู้เฒ่าสองคนจะเอาบ่วะ นะ คิดกันเด้อ เอา กันผู้เฒ่า 29 นำ สองคนนำเนาะ หลาย มันหลายโพด จ้า จ้า จ้าหยังเลย หลายโพดวะ ไอ้เหี้ย 29 คือสิหลายเถินเนาะ ก็แล้วแต่อ้าย อ้ายก็เขียนไป แล้วอ้ายก็วงว่าอ้ายเน้นตัวใด ก็ส่ำนั้นตั๊ว เออ เอาซั่นเนาะ ก็เพิ่นแล้ว เออ แล้วแต่ว่าเพิ่นสิมักบ่ เพิ่นสิเอาบ่ ผู้เฒ่าสองคนเนาะ ผู้เฒ่าสองคน จ้า กัน 29 เด้อนะครับ จ้า แต่ก็เว้าแล้วบ่ลง มันมักออกดีๆ เด้ จ้า เออ เอาพิจารณาตีซอยเด้อพี่น้อง ที่หมอรวยตีบ่แตกอีหลี เออ สรุปเนาะ สรุปว่าแม่เก๋เห็นผู้เฒ่าสองคนกำลังหาบข้าว จ้า เพิ่นสิหาบขึ้นบ่ได้ จ้า เพิ่นก็หาบบ่ได้ มันหลังมันกอง แม่เก๋ก็เลยเป็นผู้หาบข้าว หรือหาบกล้านะครับ กล้าข้าวนี่ล่ะ ข้างละจัก ข้างละ จ้า เท่าไหร่ จักบ่ บ่ได้นับ มันยาวอยู่ ยาวอยู่เนาะ บ่ได้นับ แต่ว่ามันก็ยาวอยู่ ครับ ก็เลยหาบจนไปไว้ มันก็ยาวอยู่ หาบจนไปฮอดงานนาที่จะดำเนาะ ให้ลงเอาแล้ว ควายตัวน้อยมาหลายหลายหลาย เออ มาเต็มงานนาอยู่ โอ้ เป็นฝูงเลย เออ มาเต็มไฮ่นา จ้า แม่เก๋ แต่ว่าเป็นแต่ควายน้อย จ้า หมอรวยเลยว่า อัน เออ ควายน้อยมัน แม่เก๋ว่ามัก 41 หมอรวยมันหลายก็เลยกันเบิ้ลให้นำ เออ จ้า เลยกันเบิ้ลเป็น 11 44 เพราะว่ามันหลายแฮงอะนะ คำว่าหลายนำไหนมันมักเป็นเบิ้ลน่ะนะ จ้า ครับ แต่ว่าคำว่า จ้า แม่เก๋หาบข้าวนี่ก็เลยว่า เออ มันหาบ มันอาจจะว่าเป็นเลขหาบก็ได้ อาจจะเป็น 99 66 ก็ได้ ไอ้สามตัวนี่มันเลยตี 946 949 กันแน่คือ 646 ส่ำนี่นะ เออ จ้า 29 นี่มาจากผู้เฒ่าสองคน พี่น้องมักตัวใดก็คอมเมนต์เข้ามาเด้อนะครับ จ้า ตีใส่กัน หมอรวยตีบ่เก่ง ขอโทษขออภัยหลาย เอาให้โชคให้หมานนะแม่เก๋เด้อนะครับ ขอบคุณแม่เก๋หลาย นางฟ้าฝันบ่ ให้ฝันบ่ เออ ลาวฝันอยู่ ลาวว่า โอเค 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 ต้องแง่มาเด้อ ต้องยิงมาเด้อ จ้า จ้า โอเค ครับ จ้า สวัสดีครับ